나무아비타불 관세음보살. 반갑습니다. 석가모니의 지혜입니다. 오늘도 붓다의 가르침을 통해 여러분의 마음속에 고요한 평온이 깃들기를 바랍니다. 준비되셨다면 마음을 비우고 함께 지혜의 길로 들어가 보겠습니다. 고단한 세월을 이겨내며 황혼의 길 위에서 오늘을 마주한 당신, 참으로 수고 많으셨습니다. 가족을 위해, 자식을 위해, 그리고 주어진 인연을 위해 당신의 고운 손이 거칠어지는 줄도 모르고 쉼없이 달려온 그 마음을 제가 잘 알고 있습니다. 남에게 해 끼치지 않고 그저 묵묵히 선한 길을 걷고자 애써온 당신의 삶은 그 자체로 고귀한 수행이었습니다. 하지만 때로는 서운함이 파도처럼 밀려오기도 합니다. 왜 나는 늘 주기만 해야 하는지, 왜 내 진심은 상대방에게 닿지 못하고 상처가 되어 돌아오는지, 그리하여 마음 한구석이 텅 빈 것처럼 시리고 아플 때가 있습니다. 착하게 살수록 삶이 무거워지고 가슴이 답답해지는 것은 당신이 잘못 살았기 때문이 아닙니다. 그것은 당신의 선한 의지가 지혜라는 등불을 잠시 놓쳤을 뿐, 당신의 본성은 여전히 맑은 연못과 같습니다. 인연의 계절이 바뀌면 꽃이 지듯 당신을 괴롭히던 서운함과 고통 또한 머물다 가는 바람에 불과합니다. 오늘 저는 당신의 그 깊은 하늘 차비로 어루만지고 남을 향해 있던 당신의 선한 시선을 당신의 내면으로 돌려 스스로를 귀하게 여기는 법을 전하고자 합니다. 오늘 이 설법을 끝까지 함께 하신다면 당신을 가두었던 착한 사람이라는 무거운 멍에를 내려놓고 비로소 황혼의 길 위에서 태산 같은 위엄과 당당함을 되찾게 되실 것입니다. 당신의 소중한 선함이 더 이상 당신의 심장을 찌르는 가시가 되지 않도록 인연의 실타래를 푸는 붓다의 깊은 통찰을 전해드리겠습니다. 마음의 짐을 이 자리에 잠시 내려두고 저와 함께 평온의 숲으로 걸어 들어가 보시지요. 황혼의 길 위에서 문득 뒤를 돌아보면 소중하게 여겼던 인연들이 마치 저무는 해를 따라 길게 늘어진 그림자처럼 느껴질 때가 있습니다. 나는 그토록 진심을 다해 그들을 대했고 나의 가장 귀한 것을 내어주며 그들의 아픔을 닦아주었는데 왜 정작 나에게 남은 것은 서글픈 외로움과 시린 상처뿐인가 하는 생각이 당신의 밤을 흔들기도 했을 것입니다. 기원정사의 고요한 밤, 제자 중 한 명이 저에게 물었습니다. 세상에 자비를 베풀며 사는데 왜 마음은 이토록 허전하고 때로는 사람을 대하는 것이 두렵기까지 하느냐고 말입니다. 저는 그 제자에게 흐르는 강물을 보라 했습니다. 강물은 만물을 적셔 생명을 살리지만 결코 자신이 적셔준 나무에게 고맙다는 인사를 바라지 않습니다. 만약 강물이 자신이 베푼 물의 양을 기억하고 보상을 받았다면 강물은 이내 말라버리고 말았을 것입니다. 우리의 선행이 고통으로 돌아오는 가장 큰 이유는 그 선함 속에 나라는 실체에 대한 집착이 미세하게 섞여 있기 때문입니다. 내가 이만큼 베풀었으니 저 사람도 나에게 이만큼은 해주겠지 하는 마음, 혹은 내가 이렇게 착하게 살면 세상이 나를 알아주겠지 하는 마음이 우리를 병들게 합니다. 이것을 저는 유의의 선이라 부릅니다. 대가를 바라는 마음은 그 자체가 이미 구속이며 그 기대가 어긋나는 순간 자비는 원망으로 변하고 선함은 독이 되어 가슴을 찌릅니다. 고단한 세월을 살아오신 당신의 삶이 유독 무거웠던 이유는 어쩌면 타인의 마음이라는 통제할 수 없는 관역을 향해 끊임없이 당신의 선의를 던졌기 때문일지도 모릅니다. 일찍이 인도의 사위성에는 자신의 모든 재산을 털어 가난한 이들을 도왔으나 정작 자신이 병들었을 때 아무에게도 도움을 받지 못해 비탄에 잠겼던 한 노거사가 있었습니다. 그는 세상을 원망하며 저를 찾아와 물었습니다. 부처님이시여, 선행의 결과가 왜 이토록 가혹합니까?
그때 저는 그에게 인연의 계절을 설명해 주었습니다. 봄에 뿌린 씨앗이 가을에 열매를 맺는 것은 자연의 이치이지만 그 열매를 내가 지금 당장 따먹으려 집착하면 마음에는 갈증만 남게 됩니다. 노고사는 비로소 깨달았습니다. 자신이 행한 것은 진정한 보시가 아니라 미래의 안락을 사기 위한 거래였음을 말입니다. 당신이 베푼 그 따뜻한 밥 한 끼, 위로의 말 한마디는 결코 사라지지 않습니다. 그것은 이미 우주의 인연법이라는 거대한 창고에 당신의 이름으로 갈무리 되어 있습니다. 다만 그 결실이 당신이 원하는 때에 당신이 원하는 모습으로 나타나지 않을 뿐입니다. 이제는 착한 사람이라는 이름 뒤에 숨겨진 서운함을 맑은 물로 씻어내십시오. 당신의 선함은 타인의 인정을 받기 위함이 아니라 당신의 영혼이 맑고 향기롭기 때문에 자연스럽게 피어난 꽃이어야 합니다. 꽃은 누가 보아주지 않아도 향기를 내뿜으며 그 향기는 바람을 타고 온 누리에 퍼져나갑니다. 타인이 그 향기를 맡든 못 맡든 꽃의 고귀함은 변하지 않는 것처럼 당신의 선한 성품 또한 그 자체로 이미 완성되어 있습니다. 황혼의 길을 걷는 지금이야말로 남을 위해 쓰던 에너지를 고요히 거두어들여 자신을 비추는 등불로 삼아야 할 때입니다. 누구를 위해서가 아니라 나 자신의 평온을 위해 선을 행하고 그 결과에 대해서는 머물다 가는 바람처럼 무심해지십시오. 텅 빈 종이 더 맑은 소리를 내듯 마음에서 준다는 마음조차 비워낼 때 비로소 진정한 대자유의 기계가 솟아납니다. 당신은 충분히 훌륭하게 살아오셨습니다. 이제 그 무거운 선함의 무게를 내려놓고 그저 당신 존재 자체로 빛나는 당당한 산처럼 머무르십시오. 그 묵직한 고독 속에 깃든 위엄이 당신의 남은 여정을 평화롭게 지켜줄 것입니다. 인연이라는 것은 참으로 묘하여 내가 소중히 여길수록 도리어 나를 옥죄는 밧줄이 되기도 합니다. 황혼의 길 위에서 마주하는 수많은 관계 속에서 당신은 얼마나 자주 자신의 속을 태우며 남의 비위를 맞추어 오셨습니까? 혹시라도 남에게 모진 소리를 듣게 될까봐 혹은 나로 인해 누군가 불편해질까봐 스스로를 깎아내리며 억지로 웃음 지었던 적은 없으신지요? 영축산의 바람이 불어오던 어느 날 한 제자가 제게 찾아와 울먹이며 말했습니다. 스승님, 저는 모두에게 친절하려 애썼고 누구와도 다투지 않으려 참아왔는데 왜 사람들은 저를 만만하게 보고 무례하게 대하는 것입니까? 저는 그 제자에게 산등성이에 꼿꼿이 서 있는 소나무를 가리키며 말했습니다. 소나무가 사계절 내내 푸른 위엄을 지킬 수 있는 것은 바람에 몸을 맡기면서도 그 뿌리만큼은 대지를 깊게 움켜쥐고 흔들리지 않기 때문이라고 말입니다. 당신이 착하게 살수록 힘겨웠던 두 번째 이유는 거절하지 못하는 마음이 선함이라고 착각했기 때문일지 모릅니다. 진정한 자비는 무조건적인 수용이 아니라 지혜로운 분별에서 시작됩니다. 남의 짐을 대신 짊어지는 것이 그를 돕는 길이라 믿었겠지만 그것은 도리어 상대방이 스스로 일어설 기회를 뺏는 것이며 당신의 영혼을 병들게 하는 독초가 될 수 있습니다. 붓다인 저는 일찍이 기원정사에서 수많은 이를 만났으나 결코 그들의 어리석은 요구에 무조건 응하지 않았습니다. 때로는 서늘한 침묵으로, 때로는 단호한 말씀으로 그들이 스스로의 업을 깨닫게 하는 것이 진정한 구원임을 알았기 때문입니다. 당신의 선함에 단단한 뼈대가 없다면 그것은 남에게 밟히는 진흙탕에 불과하게 됩니다. 옛날 사위성 근처에는 무엇이든 다 들어주는 것으로 유명한 한 여인이 있었습니다. 그녀는 자신의 안위보다 이웃의 부탁을 먼저 들어주며 평생을 헌신했습니다. 하지만 세월이 흘러 그녀가 기력이 다해 더 이상 남을 도울 수 없게 되자 사람들은
그녀를 고마워하기는커녕 변했다며 손가락질하고 떠나갔습니다. 홀로 남겨진 그녀는 배신감과 한에 사무쳐 눈물로 밤을 지새웠습니다. 저는 그녀에게 이렇게 말했습니다. 그대는 타인의 잔을 채우느라 그대 자신의 잔이 비어가는 줄을 몰랐구나. 자신을 사랑하지 않는 자의 선행은 메마른 땅에 내리는 찰나의 소나기와 같아 금세 증발하고 마는 법이다. 그녀는 그제야 깨달았습니다. 남을 위해 살았던 그 긴 시간이 사실은 남의 인정을 갈구했던 고독한 몸부림이었음을 말입니다. 고단한 세월을 이겨오신 당신께 당부드립니다. 이제는 타인의 시선이라는 거울 앞에 서서 자신을 치장하는 일을 멈추십시오. 누군가의 기대를 저버리는 것에 죄책감을 느끼지 마십시오. 당신이 진심으로 아니오라고 말해야 할 때 침묵하거나 승낙하는 것은 당신 안에 계신 부처님을 외면하는 일입니다. 인연에도 계절이 있듯이 어떤 인연은 머물러야 하고 어떤 인연은 기꺼이 보내주어야 합니다. 성숙한 거리두기는 무관심이 아니라 서로의 영혼이 숨을 쉴 수 있는 최소한의 공간을 허락하는 고귀한 배려입니다. 타인의 무례함에 마음을 다치지 않으려면 당신의 내면에 태산 같은 기계를 세워야 합니다. 황혼의 길 위에서 비로소 찾아오는 고독은 당신을 외롭게 하려는 것이 아니라 당신을 온전한 주인공으로 세우기 위한 축복입니다. 홀로 있을 때 비로소 당당해지십시오. 남에게 착한 사람이기보다 자신에게 정직한 사람이 되는 것이 훨씬 어렵고 숭고한 수행입니다. 당신이 스스로를 귀하게 여기고 그 존엄함을 지켜낼 때 주변의 인연들도 당신을 함부로 대하지 못할 것입니다. 묵직한 바위처럼 요동치지 않는 마음으로 당신의 내면에서 피어오르는 진정한 평화의 향기에 집중하십시오. 당신은 이미 그 자체로 충분하고 완벽한 존재입니다. 황혼의 길 위에서 우리를 가장 아프게 하는 것은 정작 나 자신을 위해서는 눈물 한 방울 흘려본 적 없으면서 타인의 슬픔에는 온 마음을 다해 젖어들었던 그 지난날의 기억들일 것입니다. 당신은 늘 타인의 마음을 살피느라 정작 당신의 마음이 어떤 색으로 멍들어가고 있는지 들여다볼 여유조차 없으셨을 테지요. 사위성의 기원정사 앞마당을 쓸던 한 수행자가 저를 찾아와 물었습니다. 부처님이시여, 저는 늘 타인을 배려하며 그들의 뜻에 맞추어 살았는데 왜 마음속에는 늘 알 수 없는 공허함과 불안함이 가득합니까? 저는 그 수행자에게 밤하늘의 달을 가리키며 말했습니다. 달은 태양의 빛을 받아 세상을 비추지만 만약 달이 스스로의 궤도를 잃고 태양에게만 가까이 가려 한다면 달은 이내 타버리고 말 것이라고 말입니다. 당신이 착하게 살수록 삶이 버거웠던 세 번째 이유는 내면의 등불보다 타인의 시선이라는 그림자를 더 우선시했기 때문입니다. 우리는 흔히 남의 비위를 맞추고 갈등을 만들지 않는 것을 선함이라 믿지만 그것은 진정한 자비가 아니라 자신의 불안을 감추기 위한 가면일 때가 많습니다. 타인에게 인정받고 싶은 욕구, 비난받고 싶지 않은 두려움이 착함이라는 이름으로 포장되어 당신의 삶을 주도해 온 것입니다. 붓다인 저 또한 길 위에서 수많은 비난과 칭송을 동시에 받았습니다. 하지만 저는 그 어떤 시선에도 흔들리지 않았습니다. 칭송에 기뻐하지 않고 비난에 아파하지 않았던 것은 나의 가치가 타인의 입술에 달린 것이 아님을 깊이 깨닫고 있었기 때문입니다. 옛날 영축산 아래에는 마을 사람들 모두가 우러러보는 덕망 높은 노부인이 있었습니다. 그녀는 평생 화 한 번 내지 않고 마을의 대소사를 챙기며 헌신했습니다. 하지만 그녀의 속은 까맣게 타들어가고 있었습니다. 누군가 무리한 부탁을 해도 거절하면 나쁜 사람이 될까봐 밤잠을 설치며 그 일을 해냈고 부당한 대우를 받아도 인내하는 것이 미덕이라 믿으며 스스로를 억눌렀습니다.
결국 병석에 누운 그녀는 저에게 고백했습니다. 부처님, 저는 단 한순간도 저 자신으로 살아본 적이 없습니다. 사람들이 말하는 좋은 사람의 모습으로 살기 위해 저를 죽여왔습니다. 저는 그녀의 메마른 손을 잡고 말했습니다. 자신을 소외시킨 자비는 등불 없는 밤길을 가는 것과 같으니 이제 그 가짜 등불을 끄고 당신 안에 참된 성품을 비추어라. 인연의 계절은 억지로 붙잡는다고 머물지 않으며 등 돌린 사람의 마음은 당신이 아무리 선을 베풀어도 되돌릴 수 없는 경우가 많습니다. 이것이 바로 인연법의 냉정한 진실이자 지혜입니다. 당신이 그토록 애지중지하며 지키려 했던 그 관계들이 사실은 뜬구름과 같고 타인의 시선은 흐르는 물 위의 거품과 같습니다. 그런데 당신은 왜 그 실체 없는 그림자를 지키기 위해 당신이라는 거룩한 성전을 허물어뜨리고 계십니까? 이제는 타인의 시선이라는 감옥에서 걸어 나와야 합니다. 당신이 남에게 베풀었던 그 따뜻한 배려를 이제는 가장 먼저 당신 자신에게 베풀어 주십시오. 황혼의 이 길은 누구의 인정을 받기 위해 걷는 길이 아닙니다. 오직 스스로가 스스로의 등불이 되어 지나온 세월의 한을 씻어내고 평온의 안식처로 돌아가는 길입니다. 남에게 서운함을 느끼는 이유는 당신이 여전히 타인의 손에 당신의 행복을 맡겨두었기 때문입니다. 그 행복의 열쇠를 다시 찾아오십시오. 묵직한 고독 속에 머물며 내면의 기계를 세우는 사람은 타인의 칭찬에 들뜨지 않고 비난에 고개 숙이지 않습니다. 당신은 이미 그 자체로 빛나는 보석입니다. 그 보석의 광채를 타인의 평가라는 먼지로 가리지 마십시오. 단아하고 당당한 마음으로 당신만의 궤도를 지킬 때 당신의 삶은 비로소 진정한 대자유의 향기로 가득 차게 될 것입니다. 황혼의 언덕에 서서 세상을 바라보면 우리가 그토록 움켜쥐려 했던 인연의 끈들이 사실은 얼마나 가느다란 것이었는지 깨닫게 됩니다. 이제 우리는 왜 선한 마음이 고통이 되었는지 그 근원을 알았으니 그 매듭을 풀고 진정한 평온으로 나아가는 첫걸음을 내딛어야 합니다. 붓다인 저는 영축산의 깊은 숲에서 제자들에게 빈 배의 지혜를 설하곤 했습니다. 강을 건너는데 빈 배가 와서 내 배와 부딪히면 아무리 성격이 급한 사람이라도 화를 내지 않지만 그 배에 사람이 타고 있다면 소리를 지르고 욕설을 퍼붓게 됩니다. 우리 마음의 선행 또한 이와 같습니다. 내가 베풀었다는 마음, 내가 착한 사람이라는 사람을 배에서 내보내고 빈 배가 되어 세상을 대할 때 비로소 당신의 선함은 상처받지 않는 무기가 됩니다. 진정한 자비는 자신을 소모하여 남을 채우는 것이 아니라 내 안의 샘물을 먼저 가득 채워 그 넘치는 물이 주변으로 자연스럽게 흘러가게 하는 것입니다. 고단한 세월을 이겨내신 당신께 제가 드리고 싶은 첫 번째 처방은 자신을 향한 자비입니다. 불교의 오랜 수행법 중에는 모든 생명체의 평화와 행복을 빌어주는 자의 명상이 있습니다. 그런데 이 수행의 시작은 언제나 자기 자신입니다. 내가 행복하기를, 내가 평화롭기를, 내가 모든 고통에서 벗어나기를 하고 먼저 빌어주는 것입니다. 내가 나를 온전히 사랑하고 존중하지 못하면서 베푸는 선행은 모래 위에 지은 성과 같아 작은 시련에도 금세 무너지고 억울함만 남게 됩니다. 일찍이 인도의 사위성에는 부모를 잃고 친척들의 온갖 구박을 견디며 노예처럼 살던 한 청년이 있었습니다. 그는 구박 속에서도 늘 웃으며 그들의 허드렛 일을 도왔지만 마음속에는 깊은 한과 도끼가 쌓여갔습니다. 그가 저를 찾아와 어떻게 하면 이 고통을 멈추고 계속 착하게 살 수 있겠습니까? 라고 물었을 때 저는 그에게 일을 멈추고 고요히 앉아 자신의 숨소리를 들으라고 했습니다. 그리고 타인을 위하던 그 손으로 자신의 가슴을 쓸어내리며
그동안 고생 많았다고 말해주라 했습니다. 그가 자신을 안아주기 시작하자 놀랍게도 타인을 향한 원망이 사라졌습니다. 내 안이 사랑으로 충만해지면 타인의 무례함은 그저 스쳐가는 바람이 될 뿐 나의 평온을 깨뜨리지 못하기 때문입니다. 황혼의 길 위에서 당신이 가져야 할 기계는 타인과 싸워 이기는 힘이 아니라 타인의 평가로부터 당신의 마음을 격리시키는 거룩한 독립심입니다. 누군가 당신의 호의를 무시하거나 배신한다면 그것은 그 사람의 업이지 당신의 허물이 아닙니다. 인연법의 이치에 따라 그가 뿌린 씨앗은 그가 거두게 될 것이니 당신은 그저 당신의 맑은 행위 자체에만 머무르십시오. 베푸는 순간 당신의 공덕은 이미 하늘의 별처럼 빛나고 있습니다. 그 이후의 일은 강물에 흐려보내는 나뭇잎처럼 무심히 바라보아야 합니다. 이것이 바로 묵직한 위엄을 지닌 수행자의 당당함입니다. 이제는 당신의 선함에 지혜의 칼날을 더하십시오. 무조건 받아주는 것이 자비가 아니라 아닌 것은 아니라고 단호하게 말하는 것이 진정한 법의 실천입니다. 거절을 두려워하지 마십시오. 당신의 거절이 타인에게는 스스로의 길을 찾게 하는 거울이 될 수 있고 당신에게는 소중한 내면의 성전을 지키는 성벽이 될 것입니다. 당신의 귀한 에너지를 낭비하지 말고 당신의 남은 세월을 오직 당신의 영혼이 진정으로 기뻐하는 일에 쓰십시오. 스스로를 극진히 대접하는 사람만이 세상에서도 가장 존귀한 대접을 받게 됩니다. 당신은 그럴 자격이 충분한 우주에서 단 하나뿐인 거룩한 존재입니다. 석양의 긴 그림자가 대지에 내려앉는 시간, 홀로 앉아 있으면 때로는 그 적막함이 서글픈 외로움으로 다가와 당신의 마음을 흔들기도 할 것입니다. 하지만 저는 당신에게 그 고독이야말로 진정한 내면의 기계를 회복할 수 있는 성스러운 기회라고 말씀드리고 싶습니다. 제가 영축산에서 마주했던 사자들은 무리를 지어 다니지 않아도 그 존재만으로 숲을 압도하는 위엄을 지니고 있었습니다. 그들은 타인의 눈치를 보지 않으며 오직 자신의 발걸음에 집중하여 당당하게 흙먼지를 밟습니다. 당신이 그동안 선한 마음 때문에 휘둘리고 상처받았던 이유는 당신의 마음이 사자처럼 홀로 서지 못하고 늘 타인의 반응이라는 울타리 안에 갇혀 있었기 때문입니다. 저에게 지혜를 구하러 온 어느 왕이 있었습니다. 그는 백성들에게 성군이라 칭송받으려 밤낮으로 애썼지만 정작 신하들의 비판 한마디에 밤잠을 설치며 괴로워했습니다. 저는 그를 데리고 궁궐 뒷산의 바위 앞으로 갔습니다. 그리고 말했습니다. 비바람이 몰아치고 천둥 번개가 쳐도 이 바위는 그저 묵묵히 제자리를 지킬 뿐 지나가는 구름을 탓하지 않는다고 말입니다. 칭찬과 비난이라는 세속의 바람은 잠시 머물다 가는 안개에 불과합니다. 당신이 그 안개를 잡으려 손을 뻗는 순간 마음의 호수는 일렁이고 말지만 당신이 바위처럼 굳건히 고요의 위험 속에 머물면 세상 그 무엇도 당신의 본성을 흔들 수 없습니다. 인생의 고단한 파도를 넘어온 당신은 얼마나 많은 시간을 타인의 기분을 맞추기 위해 당신의 소중한 감정을 희생하셨습니까? 이제는 그 시선을 거두어 당신 내면의 거울을 고요히 닦으십시오. 인연의 굴레에서 벗어나 홀로 있는 시간은 쓸쓸한 단절이 아니라 비로소 당신 안의 본성과 대면하는 가장 풍요로운 시간입니다. 제가 제자들에게 늘 강조했듯 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 흙탕물에 더럽혀지지 않는 연꽃처럼 당신만의 결을 지키며 걸어가십시오. 당신이 스스로 홀로 서 있을 때 비로소 당신은 타인에게 진정한 자비를 베풀 수 있는 넉넉한 품을 갖게 됩니다. 일찍이 제가 북부의 한 숲에서 머물 때 홀로 수행하던 어느 노승을 본 적이 있습니다. 그는 마을 사람들이 찾아와
공약물을 바치며 찬탄할 때도 무심했고, 철없는 아이들이 돌을 던지며 조롱할 때도 그저 미소 지을 뿐이었습니다. 제자들이 그 비결을 묻자 그는 이렇게 답하더군요. 내 마음의 방에 타인을 주인으로 들여놓지 않았으니 그들이 가져온 선물도 그들이 던진 돌멩이도 내 것이 아니다. 당신의 선함이 상처가 된 것은 타인이 무심코 던진 말들을 당신의 마음 방 안으로 너무 깊숙이 들여놓았기 때문입니다. 이제 그 마음의 문을 닫고 오직 당신만의 고유한 빛을 켜십시오. 생의 저녁 어스름 속에서 마주하는 고독을 두려워하지 말고 그 고독 속에 깃든 품격을 기계 있게 받아들이십시오. 남들이 당신을 착하다고 불러주지 않아도, 당신이 행한 선행을 알아주지 않아도 상관없습니다. 당신의 영혼이 이미 알고 있고 대지가 증명하며 우주의 인연법이 기록하고 있습니다. 타인에게 의지하려는 마음을 비울 때 비로소 당신은 누구에게도 휘둘리지 않는 진정한 주인으로 거듭납니다. 단아한 자세로 당신의 남은 여정을 당당하게 걸어가십시오. 당신이 스스로를 귀하게 여기며 고독의 무게를 견뎌낼 때 당신이 머무는 그 자리가 바로 번뇌가 사라진 청정한 국토가 될 것입니다. 생의 모퉁이를 돌아 어느덧 길게 늘어진 그림자를 마주한 시간, 당신은 이제 무엇을 손에 쥐고 무엇을 놓아주어야 할지 고요히 사유하고 계실 것입니다. 세월이라는 이름의 강물을 건너오며 당신의 배에는 착하게 살아야 한다는 무거운 책임감과 내 진심을 알아달라는 애달픈 갈망의 짐들이 가득 실려 있었을 테지요. 제가 예전에 기원정사의 숲길을 거닐 때 한 왕이 저를 찾아와 고통을 호소한 적이 있습니다. 그는 성군으로 남고 싶어 평생을 백성들에게 헌신했으나 정작 돌아오는 것은 배신과 비난뿐이라며 가슴이 타들어간다고 했습니다. 저는 그에게 화려한 왕관을 잠시 내려놓고 저 깊은 숲의 나무가 되어보라고 했습니다. 나무는 계절이 바뀌어 잎을 다 떨구어도 그 상실을 슬퍼하지 않으며 다시 봄이 온다 해서 들뜨지 않고 다만 현재의 자리에 당당히 뿌리 내릴 뿐입니다. 당신이 그동안 선한 마음 때문에 겪었던 그 모든 고단함은 사실 당신이 부족해서가 아니라 흐르는 인연의 물결을 억지로 붙잡으려 했던 가련한 애착 때문이었습니다. 이제는 그 마음의 매듭을 하나씩 풀어내어 흐르는 물에 띄워보내십시오. 제가 설법했던 연기법에 이치는 이것이 있으므로 저것이 있고 이것이 사라지면 저것도 사라진다는 명확하고도 준엄한 진리입니다. 당신이 베푼 선행도 그로 인해 받은 상처도 인연의 때가 되면 구름처럼 흩어지게 마련입니다. 사라지는 것에 마음을 두어 자신을 괴롭히지 말고 그 모든 풍파 속에서도 결코 변치 않는 당신 안의 맑고 고요한 성품에 집중하십시오. 그것이 바로 텅 비어 있으나 모든 것으로 충만한 대자유의 상태입니다. 저의 제자들 중에도 자신의 수행보다 남의 시선을 먼저 의식하여 괴로워하던 이들이 있었습니다. 저는 그들에게 스스로를 밝히는 등불이 되라고 말했습니다. 등불은 주변의 어둠을 묵묵히 밝힐 뿐 어둠이 사라졌다고 해서 기뻐하거나 어둠이 다시 찾아왔다고 해서 슬퍼하지 않습니다. 당신의 선함도 이와 같아야 합니다. 남이 알아주든 알아주지 않든 당신은 이미 존재 자체로 세상을 따뜻하게 비추는 거룩한 등불입니다. 이제는 착한 사람이라는 이름의 감옥에서 당당히 걸어나와 스스로를 지극히 아끼고 사랑하는 법을 배우십시오. 세상 모든 생명이 이미 부처의 성품을 지니고 있음을 깨달았던 그날처럼 저는 당신 안에서도 이미 완성되어 있는 찬란한 빛을 봅니다. 오늘 저와 함께 나눈 지혜의 시간들이 당신의 마음속에 쌓여있던 억울함과 서운함을 맑게 씻어내는 감로수가 되었기를 바랍니다. 고단한 세월을 견뎌온 당신의 거친 손을 제가 따뜻하게 맞잡아드리고 싶습니다.
당신의 눈물은 이제 진주가 되어 당신의 내면을 장식할 것이며 당신의 상처는 깊은 지혜의 흉터가 되어 타인을 안아주는 자비의 품이 될 것입니다. 더 이상 흔들리지 마십시오. 당신은 충분히 고귀하게 살았고 이제는 그 공덕의 그늘 아래서 평온히 쉴 자격이 있습니다. 밤하늘의 달이 구름에 가려져도 그 본래의 빛을 잃지 않듯 당신의 존엄함 또한 세상 그 무엇도 앗아갈 수 없습니다. 남은 생의 여정은 무언가를 더 채우기 위한 시간이 아니라 불필요한 것들을 하나씩 비워내어 본래의 가벼운 모습으로 돌아가는 길입니다. 남에 대한 서운함, 나 자신에 대한 자책, 그리고 더 잘했어야 했다는 미련마저도 저 흐르는 강물에 던져버리십시오. 묵직한 고독 속에 당당히 서 있는 바위산처럼 당신의 여정을 위엄 있게 이어나가십시오. 당신이 스스로의 평온을 지켜낼 때 당신이 머무는 그 자리는 향기로운 연꽃이 피어나는 극락이 될 것입니다. 당신의 선한 의지가 지혜라는 날개를 달고 이제는 상처 없는 평화의 나라로 당신을 인도할 것입니다. 텅 빈 충만함 속에서 누구에게도 구속받지 않는 기계를 품고 이 생의 축복을 온전히 누리시길 바랍니다. 당신의 발걸음마다 평화의 향기가 묻어나고 당신의 호흡마다 우주의 가피가 가득하기를 저 또한 간절히 기원합니다. 깊은 숙면 속에서 평온의 바다를 유영하며 내일 아침에는 한층 더 가볍고 당당한 당신의 모습을 마주하시길 바랍니다. 성불하십시오. 나무아비타불 관세음보살. 내용이 좋으셨다면 구독과 좋아요, 알림 설정 부탁드립니다.